หลังจากทำธุระเสร็จจากร้านสะดวกซื้อแล้วก็สิเดินทางต่อครับ สิพาพี่น้องขับรถเที่ยวชมวิวไปตามถนนเส้นตรงไปทางนี้นะครับพี่น้อง ถนนเส้นตรงไปนี่ไปได้หลายอำเภอเด้พี่น้อง ถ้าเลี้ยวขวาสิไปอำเภอนายูง ถ้าตรงไป เลี้ยวซ้ายไปปากชมได้อีก ถ้าตรงไปอีกก็ได้อีกครับพี่น้อง มันเป็นหลายอำเภอดอก แต่ว่าเราก็บ่ไปไกลปานนั้นเนาะ แต่ว่าสิพาแล่นไปอีกประมาณจัก 100 200 เมตร ก็สิเลี้ยวโค้งไปทางหลังตลาด เส้นถนนอ้อมเนาะพี่น้อง โค้งตีกลับคืนไป ไปพุ้นละ ไปหม่องสวนสาธารณะหน้าอำเภอคือเก่าล่ะครับพี่น้อง คิดว่าสิไปพักรถจอดรถก่อน จั่งค่อยสิเดินทางต่อไปเรื่อย ก็เบิ่งวิวสองข้างทางเนาะพี่น้อง วันหยุดคนก็หลายแหน่ ก็เป็นเรื่องธรรมดา ผู้คนสัญจรไปมาเนาะ เป็นเรื่องปกติของธรรมดาในการใช้ชีวิตในตัวอำเภอ ตัวในเมืองเนาะพี่น้อง สิเลี้ยวซ้ายนี่พอดีแล้วพี่น้อง เลี้ยวซ้ายเส้นรอบตัวอำเภอออกมาเนี่ย รอบหลังตลาดออกมาคือเก่า ทางเส้นนี้ก็เป็นทางเส้นรอบตัวอำเภอหลังตลาดสดเนาะพี่น้อง ผู้คนก็สัญจรไปมาดีเด้มื้อนี้ เพราะว่าเป็นมื้อวันหยุด วันหยุดพักก็ว่าได้เนาะ ส่วนมากคนก็สิเข้ามาในตัวอำเภอ เพื่อว่ามาซื้อของ จับจ่ายซื้อของต่างๆ เพื่อว่าไปใช้ในครัวเรือน หรือว่าไปทำการเกษตร เพราะว่าเป็นฤดูทำการเกษตร ฤดูฝน เฮ็ดไร่เฮ็ดนา ทำไร่ทำนา เข้ามาซื้อปุ๋ย ไปใส่ยางแหน่ ใส่ป่าอ้อยแหน่ ก็เป็นเรื่องธรรมดาวิถีชีวิตของชนบท ข้างซ้ายขายพันธุ์ไม้เด้พี่น้อง ดอกไม้พันธุ์ไม้ต่างๆ มีเยอะแยะให้เลือก ขี่ไปแล่นไปตรงไปเรื่อยๆ ก็มาฮอดหม่องสิเลี้ยวซ้ายอีกแล้ว แต่ว่าแถวนี้ก็ขายของหลายกันพี่น้อง บ่ว่าจะเป็นอาหารการอยู่การกิน เพราะว่ามันก็อยู่ใกล้ บขส. เนาะ ร้านเขาเจ้าขายเครื่องการเกษตรเยอะแยะมากมาย บ่ว่าจะเป็นเครื่องจักรกลใหญ่ เครื่องจักรกลน้อย มีเยอะแยะมากมายให้เลือกซื้อเลือกหาเนาะพี่น้อง สำหรับแถวถนนเส้นนี้ เลี้ยวซ้ายเข้าไปนี่ปั๊บเข้าไปก็เป็นตลาด บขส. ก็ว่าได้ แม่นล่ะครับพี่น้อง ตลาด บขส. ก็พอดีจอดถามข่าวถามคาวคนฮู้จักกันนี่ก่อนจักคราว ก็เดินทางต่อซั่นล่ะพี่น้อง เว้าจานำคนที่รู้จักกัน มีญาติพี่น้องขายของอยู่แถวนี้ก็ถามเพิ่นไป เพราะว่าได้ฮู้จักคนไปเนาะ เว้าจาพูดคุยไปหน่อยหนึ่งก็เดินทางต่อไปพี่น้อง พุ้นละสิ